안녕하십니까. 태국어 뽀개기 20번째 시간입니다. 오늘은 뉴스 듣기를 해보겠습니다. 자, 먼저 관련 단어 및 표현을 알아보겠습니다. 쿰푸촘, 시청자죠. 캄큰, 캄이라는 단어는 해가 진 뒤에 초저녁과 같은 그런 뉘앙스를 가지고 있어요. 그리고 큰은 밤이죠. 그래서 캄큰이라는 단어는 초저녁에서 밤까지에 이르는 그런 뉘앙스를 가지고 있습니다. 그래서 이런 뉘앙스만 이해를 하시고 밤이라고 번역을 하면 됩니다. 남바, 물이라는 의미의 남, 그리고 살림 또는 야생의 라는 의미를 가진 바의 합성어죠. 그래서 삿바라고 하면은 야생동물을 의미합니다. 그리고 남바는 산림, 즉 산에서 내려오는 물이라는 의미를 갖고 있어요. 그 다음 단어는 라이라는 단어인데요. 이거는 흐르다라는 의미죠. 하지만 일성으로 라이라고 하면은 어깨라는 의미를 가지고 있습니다. 투엄, 영어에서 플러드하고 같은 의미를 갖고 있죠. 그래서 물이 넘치다, 침수되다 라는 의미를 가지고 있습니다. 그리고 탈락이라는 단어는 갑자기 무언가가 쏟아져 나오다 이런 의미를 갖고 있습니다. 그 다음 반, 르안인데요. 이 단어는 주거지를 의미합니다. 프라자촌, 국민이죠. 자, 그럼 뉴스를 보겠습니다. คุณผู้ชมคะแล้วในพื้นที่อื่นๆก็มีปัญหาเช่นกันนะคะ 푼티, 은은, 다른 지역이란 의미죠. 밑반하, 첸간, 즉 다른 지역도 역시 문제가 있습니다 라는 의미예요. มีฝนตกสะสมเป็นเวลานานตั้งแต่ช่วงค่ำคืนที่ผ่านมา 이 문장에서 쌌솜이라는 단어가 있죠. 쌌솜은 모으다 또는 무언가 누적되다 라는 의미를 가지고 있습니다. 그래서 돈을 모으다, 우표를 수집하다 라는 의미로도 사용이 가능합니다. 그리고 뺀웰라는 지난번에 뭐뭐 동안, 즉 영어에서 for와 같다고 말씀을 드렸습니다. 그래서 껌이 폰떡 쌌솜 빼넬라난 은 직역을 하면 오랫동안 비가 누적되어서 왔다 라고 번역을 할 수가 있겠죠. 즉 오랫동안 비가 내렸다 라는 의미예요. 땅때 총 캉큰 티밤마 지난 밤부터, 즉 어제 밤부터라는 의미가 되겠죠. น้ำป่าไหลทะลักเข้าท่วมบ้านเรือนประชาชนที่อำเภอปงจังหวัดพะเยาอย่างหนักด้วย 남바 라이탈라카오 투엄 산에서 물이 쏟아져 나와서 침수를 시켰다 이런 의미가 되겠죠. 만르안 브라차촌 즉 산에서 내려오는 물로 인해서 주거지역이 침수되었다 이런 의미가 되겠죠. 그리고 암퍼는 한국의 행정구역 중에 대략 군 정도에 해당합니다. 그래서 파야우도에 있는 뽕이라는 군에 있는 주거지가 심하게 침수되었다 이런 의미가 되겠죠. 자, 다시 한번 들어보겠습니다. คุณผู้ชมคะแล้วในพื้นที่อื่นๆก็มีปัญหาเช่นกันนะคะมีฝนตกสะสมเป็นเวลานานตั้งแต่ช่วงค่ำคืนที่ผ่านมาน้ำป่าไหลทะลักเข้าท่วมบ้านเรือนประชาชนที่อำเภอปงจังหวัดพะเยาอย่างหนักด้วยคุณผู้ชมคะแล้วในพื้นที่อื่นๆก็มีปัญหาเช่นกันนะคะมีฝนตกสะสมเป็นเวลานานตั้งแต่ช่วงค่ำคืนที่ผ่านมาน้ำป่าไหลทะลักเข้าท่วมบ้านเรือนประชาชนที่อำเภอปงจังหวัดพะเยาอย่างหนักด้วยคุณผู้ชมคะแล้วในพื้นที่อื่นๆก็มีปัญหาเช่นกันนะคะมีฝนตกสะสมเป็นเวลานานตั้งแต่ช่วงค่ำคืนที่ผ่านมาน้ำป่าไหลทะลักเข้าท่วมบ้านเรือนประชาชนที่อำเภอปงจังหวัดพะเยาอย่างหนักด้วย 노잉안 이 표현은 한국어에서 정부 기관 할 때 그런 기관에 해당합니다. 그 다음에 타여이 이 표현은 한국어에 속속들이 모여들다 라는 표현이 있죠. 여기에서 속속들이와 비슷한 그런 뉘앙스를 가지고 있습니다. 쌈루엇 조사하다 라는 의미죠. 추어일르아 돕다 라는 의미죠. 하지만 단순히 돕다 라는 의미보다는 어떤 공경이나 힘든 상황에 처해 있는 사람들을 구제하다 라는 뉘앙스도 가지고 있습니다. 띠땀, 따라가다, 추적하다, 모니터링하다 이런 의미가 있죠. 라잉안, 리포트라는 의미죠. 그리고 쏟이라는 단어는 신선하다, 그리고 실시간으로 뭔가를 방영하다 할 때 라이브라는 의미를 가지고 있습니다. 그리고 본떡채 라는 표현은 지속적으로 비가 오다 라는 의미를 가지고 있는데요. 채라는 동사는 액체에 뭔가를 담그다 라는 의미가 있고요. 그 다음 질질 끌다 라는 의미가 있습니다.
그래서 폰떡채라는 표현은 비가 지속적으로 내리다 이런 의미가 됩니다. ตอนนี้หน่วยงานต่างๆทยอยเข้าไปสำรวจแล้ว 떴니 현재 누워잉한 땅땅 여러 기관들이 타야이 카우파이 썸루엇 조사를 위해서 속속들이 모여들고 있습니다. แล้วก็ให้การช่วยเหลือคนที่ยังติดอยู่ในบ้านเรือนนะคะ 레오과 하이깐 초일르아 명사와 접두사 깐이 붙어서 깐 초일르아 도움이 되겠죠. 그래서 하이깐 초일르아 도움을 주다 라는 의미가 됩니다. 콘티 양띠 유나이 반르안 띠이라는 단어는 붙이다, 달라붙다, 중독되다 라는 의미를 가지고 있습니다. 그리고 띠쿡이라는 표현은 감옥에 갇히다, 수감되다, 감옥에 가다 이런 의미가 됩니다. 그래서 띠이라는 단어는 갇히다 라는 의미가 있습니다. 그래서 콘티양 띠 유나이 르안반 이라는 표현은 여전히 집에 갇혀있는 사람들 이라는 의미가 되겠죠. 즉 여러 기관들이 속속들이 나서서 조사를 진행하고 있으며 침수로 인해 집에 갇힌 사람들에게 도움을 주고 있다 이런 의미가 되겠죠. ติดตามกับคุณวีรพัฒน์ญาตรารายงานสดมาจากอำเภอโป่งจังหวัดพะเยานะคะ 이 문장에서 띠땀값이라는 표현은 뒤에 나오는 라잉한 솥, 즉 생중계라는 표현과 함께 사용이 되어서 현장에 나가 있는 누구와 실시간으로 연결을 하겠습니다 라는 의미가 됩니다. 그래서 이 문장은 상당히 길지만 한국어로는 현장에 나가 있는 위라파 씨와 연결을 하겠습니다 라고 간단하게 번역을 할 수가 있어요. 그리고 맨 뒤에 나와 있는 천이라는 표현은 초대하다라는 의미죠. 그래서 이 문장에서는 현장에 나가 있는 누구누구씨 현장 상황을 말씀해 주시기 바라겠습니다 라는 의미가 됩니다. 자, 다시 한번 들어보겠습니다. ตอนนี้หน่วยงานต่างๆทยอยเข้าไปสำรวจแล้วก็ให้การช่วยเหลือคนที่ยังติดอยู่ในบ้านเรือนนะคะ ติดตามกับคุณวีรพัฒน์ญาตรารายงานสดมาจากอำเภอโป่งจังหวัดพะเยานะคะคุณวีรพัฒน์คะเชิญค่ะ ตอนนี้หน่วยงานต่างๆทยอยเข้าไปสำรวจแล้วก็ให้การช่วยเหลือคนที่ยังติดอยู่ในบ้านเรือนนะคะ ติดตามกับคุณวีรพัฒน์ญาตรารายงานสดมาจากอำเภอโป่งจังหวัดพะเยานะคะคุณวีรพัฒน์คะเชิญค่ะ ตอนนี้หน่วยงานต่างๆทยอยเข้าไปสำรวจแล้วก็ให้การช่วยเหลือคนที่ยังติดอยู่ในบ้านเรือนนะคะ ติดตามกับคุณวีรพัฒน์ญาตรารายงานสดมาจากอำเภอโป่งจังหวัดพะเยานะคะคุณวีรพัฒน์คะเชิญค่ะ 자, 단어를 보겠습니다. 사타나깐 상황이죠. 남투엄, 홍수, 침수를 의미합니다. 동사로 홍수가 나다, 침수가 되다 라는 의미도 되죠. 땀본, 행정구역상 읍 또는 면에 해당합니다. 춤촌, 커뮤니티라는 단어입니다. 즉 한국어로 공동체 또는 지역 사회를 의미하겠죠. 방행, 일부 지역, 라답남, 라답이라는 단어는 영어로 레벨에 해당하는 단어예요. 그래서 라답남이라는 표현은 수위, 즉 물의 높이가 되겠죠. 롤롱, 감소하다, 줄다라는 의미예요. 능짝, 뭐뭐 때문에, 즉 이유를 나타내는 단어죠. 자, 그럼 문장을 보겠습니다. ครับสถานการณ์น้ำท่วมในตำบลยิมอำเภอโป่งจังหวัดพะเยายังน่าเป็นห่วงนะครับ 사타나깐 남투엄 침수 상황이 되겠죠. 자, 이 문장에서 나뺀 후앙이라는 단어가 나왔습니다. 이 표현은 우려스럽다, 걱정스럽다라는 의미예요. 응인면의 침수 상황이 여전히 우려스럽습니다 라는 의미가 되겠죠. ถึงแม้ว่าในพื้นที่ชุมชนบางแห่งระดับน้ำจะลดลงมาบ้างแล้ว 특매와 라는 표현은 뭐뭐이지만이란 의미죠. 나이픈티 춤촌 방행 직역을 하면 지역사회의 일부 지역이 즉 일부 지역이라고 번역을 하면 되겠죠. 라단남자 롤롱 마방 레오 이 문장에서 방이라는 표현은 영어에서 some과 비슷한 뉘앙스를 갖고 있습니다. 그래서 어느 정도라고 번역을 하면 되겠죠. 즉 일부 지역에서 물의 수위가 어느 정도 줄어들었지만 แต่เนื่องจากฝนที่ยังคงตกแช่อยู่ในพื้นที่นะครับ 이 문장에선 비를 의미하는 폰 뒤에 t라는 관계사가 나왔죠. 즉 비에 대해서 설명을 하고 있어요. 양콩 떡채 유나이픈 티 지속적으로 내리고 있는 비 때문에 라는 의미가 되겠죠. 전체적인 의미는 일부 지역에서는 물의 수위가 줄어들고 있지만 여전히 비가 지속적으로 내리고 있어 우려스럽다 이런 의미가 되겠죠. 자, 다시 한번 들어보겠습니다.
อาการน้ำท่วมในตำบลยิมอำเภอปงจังหวัดพะเยายังน่าเป็นห่วงนะครับถึงแม้ว่าในพื้นที่ชุมชนบางแห่งระดับน้ำจะลดลงมาบ้างแล้วแต่เนื่องจากฝนที่ยังคงตกแช่อยู่ในพื้นที่นะครับอาการน้ำท่วมในตำบลยิมอำเภอปงจังหวัดพะเยายังน่าเป็นห่วงนะครับถึงแม้ว่าในพื้นที่ชุมชนบางแห่งระดับน้ำจะลดลงมาบ้างแล้วแต่เนื่องจากฝนที่ยังคงตกแช่อยู่ในพื้นที่นะครับครับสถานการณ์น้ำท่วมในตำบลยิมอำเภอปงจังหวัดพะเยายังน่าเป็นห่วงนะครับถึงแม้ว่าในพื้นที่ชุมชนบางแห่งระดับน้ำจะลดลงมาบ้างแล้วแต่เนื่องจากฝนที่ยังคงตกแช่อยู่ในพื้นที่นะครับคุณผู้ชมค่ะแล้วในพื้นที่อื่นๆก็มีปัญหาเช่นกันนะคะมีฝนตกสะสมเป็นเวลานานตั้งแต่ช่วงค่ำคืนที่ผ่านมาน้ำป่าไหลทะลักเข้าท่วมบ้านเรือนประชาชนที่อำเภอปงจังหวัดพะเยาอย่างหนักด้วยตอนนี้หน่วยงานต่างๆทยอยเข้าไปสำรวจแล้วก็ให้การช่วยเหลือคนที่ยังติดอยู่ในบ้านเรือนนะคะติดตามกับคุณวีรพัฒน์ญาตรารายงานสดมาจากอำเภอปงจังหวัดพะเยานะคะคุณวีรพัฒน์คะเชิญค่ะครับสถานการณ์น้ำท่วมในตำบลยิมอำเภอปงจังหวัดพะเยายังน่าเป็นห่วงนะครับถึงแม้ว่าในพื้นที่ชุมชนบางแห่งระดับน้ำจะลดลงมาบ้างแล้วแต่เนื่องจากฝนที่ยังคงตกแช่อยู่ในพื้นที่นะครับคุณผู้ชมค่ะแล้วในพื้นที่อื่นๆก็มีปัญหาเช่นกันนะคะมีฝนตกสะสมเป็นเวลานานตั้งแต่ช่วงค่ำคืนที่ผ่านมาน้ำป่าไหลทะลักเข้าท่วมบ้านเรือนประชาชนที่อำเภอปงจังหวัดพะเยาอย่างหนักด้วยตอนนี้หน่วยงานต่างๆทยอยเข้าไปสำรวจแล้วก็ให้การช่วยเหลือคนที่ยังติดอยู่ในบ้านเรือนนะคะติดตามกับคุณวีรพัฒน์ญาตรารายงานสดมาจากอำเภอปงจังหวัดพะเยานะคะคุณวีรพัฒน์คะเชิญค่ะครับสถานการณ์น้ำท่วมในตำบลยิมอำเภอปงจังหวัดพะเยายังน่าเป็นห่วงนะครับถึงแม้ว่าในพื้นที่ชุมชนบางแห่งระดับน้ำจะลดลงมาบ้างแล้วแต่เนื่องจากฝนที่ยังคงตกแช่อยู่ในพื้นที่นะครับคุณผู้ชมค่ะแล้วในพื้นที่อื่นๆก็มีปัญหาเช่นกันนะคะมีฝนตกสะสมเป็นเวลานานตั้งแต่ช่วงค่ำคืนที่ผ่านมาน้ำป่าไหลทะลักเข้าท่วมบ้านเรือนประชาชนที่อำเภอปงจังหวัดพะเยาอย่างหนักด้วยตอนนี้หน่วยงานต่างๆทยอยเข้าไปสำรวจแล้วก็ให้การช่วยเหลือคนที่ยังติดอยู่ในบ้านเรือนนะคะติดตามกับคุณวีรพัฒน์ญาตรารายงานสดมาจากอำเภอปงจังหวัดพะเยานะคะคุณวีรพัฒน์คะเชิญค่ะครับสถานการณ์น้ำท่วมในตำบลยิมอำเภอปงจังหวัดพะเยายังน่าเป็นห่วงนะครับถึงแม้ว่าในพื้นที่ชุมชนบางแห่งระดับน้ำจะลดลงมาบ้างแล้วแต่เนื่องจากฝนที่ยังคงตกแช่อยู่ในพื้นที่นะครับ